เป็นจั่งใดพี่น้องทางเมืองไทย ข่าวดราม่าของดาราดังคักดังแน่ สิล่ะเนาะ สังคมไทย คันได้มักฮักไผแล้ว เปิดตัวเป็นตัวเป็นตนแล้ว ว่าอยู่กับคนนั้น คบกับคนนี้อยู่ ถ้าเป็นบุคคลธรรมดา บ่ค่อยเท่าใดดอก บ่ค่อยถืกเท่าใดดอก ก็สิถืกพวกที่เป็นคนดัง เป็นศิลปิน เป็นพวกคนดังว่าซั่นเถาะ ถ้าคุณได้ดังแล้วคือเป็นบุคคลตัวอย่าง เป็นบุคคลสาธารณะแล้ว กล้องทุกกล้องก็สิจ้องไปที่คุณ แสงสปอตไลท์ทุกสิ่งอย่างก็สิจ้องไปที่คุณ คุณเฮ็ดหยังคุณก็ต้องระวังเนื้อระวังตัว พี่น้อง มันบ่แม่นแต่สังคมไทยเด้ สังคมทั่วโลกเป็นเบิด เขาเหมือนกับเป็นสปอตไลท์ส่องเข้าไปหาบุคคลคนนั้นน่ะนะ มันก็สิเป็นที่สว่างของทุกๆคนที่จะต้องเห็น ที่จะต้องจับตาจับจ้องหั้นเนาะ ยิ่งถ้าเป็นคนดังเท่าใดนี่ยิ่งต้องใช้ชีวิตให้เป็นตัวอย่าง แล้วก็เป็นบุคคลที่สำคัญ เพราะว่าเด็กน้อยรุ่นหลังเพิ่นสิเบิ่งไว้เป็นตัวอย่างนั่นนะ เพิ่นเหมือนกับว่าเป็นไอดอลของเพิ่นน่ะนะ ถ้าเฮาเฮ็ดดี สังคมเขาก็สิยกย่องสรรเสริญ ถ้าเฮาเฮ็ดบ่ดี สังคมก็สิขุดคุ้ย มันเป็นเรื่องธรรมดา ต้องทำใจ ถ้าเฮาเฮ็ดผิดเฮ็ดพลาดอิหยังขึ้นมาสักอย่างหนึ่ง ถ้าเกิดว่าม้วนกลับเนาะ ฮู้แล้วว่าเฮ็ดผิด แล้วก็ม้วนกลับปรับปรุงตัวใหม่ สังคมเขาก็ให้อภัยอยู่เสมอล่ะพี่น้อง แต่ว่าถ้าบางคนเนาะ ถ้ายิ่งเฮ็ดผิดแฮ่งดันหน้า แฮ่งค่าเสียหายหลาย แฮ่งดันหน้าไปเรื่อย เพราะฉะนั้นถ้าเฮ็ดผิดเฮ็ดพลาดอิหยังก็ออกมายอมรับซะ ว่าเฮ็ดจั่งซั้นเฮ็ดจั่งซี้ เพราะว่าจั่งใดคุณก็ต้องถูกขุดอยู่แล้ว มันสิเฮ็ดผิดเฮ็ดถูกก็ซ่าง มันต้องเอาความจริงเข้าชนเลย อย่าแถแค่นั้นล่ะ ถ้าแถปึ๊บ สังคมเขาจะยอมรับบ่ได้แล้วว่า เพราะว่าทุกคนบนโลกโซเชียลนี่มันบ่ได้มีคนโง่เนาะ มันส่วนหลายก็มีพวก โอ้ย หลายๆคน หลายๆความคิด หลายๆสิ่ง หลายๆอย่างเนาะ มันประกอบกันน่ะ เอาความจริงเข้าสู้ดีกว่า ถ้าจะเดินสายอาชีพศิลปิน หรือว่าเป็นคนดังคนหยังจั่งซี้เนาะ เอาความจริงเข้าสู้ เอาแบบเรียวๆไปเลยอะ เอาเว้าซื่อเถาะ บ่ได้ยกตัวอย่างเนาะ คือผู้ใหญ่บ้านฟินแลนด์นี่ เขาเจ้าเรียวเด้ เขาเจ้าแบบเปิดเผยชีวิตจริงเด้ เขาเจ้าแบบเฮ็ดหยังเขาเจ้าก็เปิดไปเลย อิหยังไปเลยจั่งซี้นะ บ่ได้ยกตัวอย่าง บ่ได้อินหรือว่าอิหยังมากมายเด้ เพียงแต่ว่าไอ้เพิ่นก็เป็นคนดังเนาะ ถ้าจะเฮ็ดหยังก็ต้องเปิดเผย เห็นบ่ สังคมถึงได้ยกย่องเพิ่น แล้วก็ฮักเพิ่น เพิ่นไปทางใดนี่คือจั่งมีแต่คนยกย่อง เพิ่นเฮ็ดหยังขึ้น มีแต่คนเหมือนกับเชื่อมั่นในเพิ่นจั่งซี้นะ ถึงเพิ่นจะเพิ่งจะเข้าวงการบ่ได้บ่จักปี แต่เห็นบ่ ธุรกิจการงานทุกสิ่งทุกอย่างของเพิ่นเจริญก้าวหน้า บ่ว่าเพิ่นสิเฮ็ดหยังก็ซ่าง นั่นคือความเรียว ความจริง ต้องเอาความจริงเข้าสู้พี่น้อง คันถึงว่าเฮาเป็นคนดังแล้ว เฮาเฮ็ดผิดเฮ็ดพลาด เฮาก็ถอย แล้วกลับมา แล้วย่างให้มันถูกให้มันต้อง แค่นั้นล่ะ สังคมเขาก็ให้อภัย แม่นบ่ ถ้าเกิดว่าคุณเฮ็ดแล้วแบบลับๆล่อๆ แล้วก็เสนอ แล้วก็ยิ่งถ้าเป็นข่าวนอกใจอะนะ ถ้าเกิดว่ายิ่งไปดันทุรังไปหมกมุ่นอยู่แต่สิ่งนั้นๆน่ะ เขาก็ยิ่งตาหน้าคุณ คุณบ่จบบ่สิ้นดอก คุณก็สินั่งแก้ปัญหาอยู่หั่น จักมันสิลงจั่งใด จักมันสิจบจั่งใด บ่มีการฮู้ ถ้าคุณบ่ถอยแล้วก็หยุด หยุดทุกสิ่งทุกอย่างด้วยตัวคุณเอง มันก็สิออกเองดอก ซุมื้อนี่มันดังเปรี้ยงป้าง แล้วก็มันลงไวคือกัน ถ้ามันอยู่ที่เฮาสิดำเนินการดอก ข่าวบางข่าวมันก็ดังปึ๊บ มันก็ลงปั๊บเนาะ ซะจากว่าคุณอยากให้มันเป็นกระแสอยู่จั่งซั้น ให้มันดังอยู่ตลอดจั่งซั้น เพื่อธุรกิจบางอย่างของคุณแค่นั้นล่ะ คุณจั่งสิบ่ยอมจบ คุณก็สิปล่อยให้มันไปเรื่อยๆเรื่อยๆ แต่อย่าลืมว่าการที่ปล่อยให้มันไปเรื่อยๆเรื่อยๆ มันก็ยิ่งปัญหาเข้ามาเรื่อยๆเรื่อยๆ คือกัน เพราะฉะนั้นถ้าตัดสิ่งใดออกได้แล้วก็เดินในทางที่ดี มันก็ดีเองหั้นเนาะ บ่มีไผบ่เฮ็ด เฮ็ดบ่ผิดบ่พลาดดอก ทุกคนในโลกนี้มีผิดมีพลาดกันเบิดพี่น้อง อาจแต่ว่าสิมีพลาดน้อยพลาดหลาย มันก็ขึ้นอยู่ที่เจ้าของทั้งนั้นน่ะ เจ้าของเป็นผู้ดำเนินการชีวิตน่ะเนาะ ชีวิตมันขึ้นอยู่ที่เจ้าของ เจ้าของสิให้มันดีก็ได้ สิให้มันชั่วก็ได้ ทุกสิ่งอย่างอยู่ในกำมือเจ้าของ คนอื่นบ่สามารถสิดีไซน์ชีวิตเฮาได้ดอก นอกจากตัวเองเท่านั้นล่ะ บ่ว่าสิปัญหาเล็กน้อย หรือว่าปัญหาใหญ่หลวงก็ซ่าง เฮาสามารถแก้ไขด้วยตัวของเฮาเองพี่น้อง จั่งใดก็เป็นกำลังใจให้สู่ผู้สู่คน ให้ผ่านพ้นอุปสรรคและปัญหา บ่ว่าสิน้อยสิใหญ่ก็ซ่างอะเนาะ ก็ขอให้ผ่านพ้นไปด้วยดีเด้อจ้าเด้อ